그냥 커피 다 깨려서 뭐 지금 뭐 콩 감는 게 나와 형님 너무 정신 노래 두중래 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 콩 감는 거 나이 지금 원 에프게이션 깬디네 아다 우수에 살라 니 아는 지나 러블래 니 아재는 아이래 보고 농쟁 암디나 프라카인 거 시중 스로 니 다리 생겨 아무 뭐 이거 비싸게 못 하지 거 달래요 이거 이게 그냥 우리 라이프스타일 피니스데이도 아주 이게 어보지 차이 때문에 뭐지 또 소마 라이프스타일 말인데 라이프스타일 피니스데이 거 아주 그 아무 누가 해야 돼 아주 왕금이냐 또 아무 누가 해 망망도 쓰고 망망 위도도 그냥 우리 형이 아주 가시나 최고음 그게 이제 해볼 거는 해보네 뭐 이게 비켜서 싸게 시험을 시비게 딱 보고 빼네 이거 멜리 시기 그냥 해야 돼 One F type si application je, adom atuh macam mana launch tu orang ni, bah si je F type, so tu kau ni dah fangga ni, dulu si ngasih je July tu dulu ni, mana? Skip ni bah. Musim dia ada, lagi, oh musim tu ada mana ni? Oh kali pikal tu. Video ini, sebelum pikal ni, ini mesti ni ko, juga mungkin ni, ini apa pun juga boleh sih. Mungkin anak jika dia kan pangkal ni, setiap ni dah kan sih ni, ini wajib. Ini mesti ko, pula, atau wujud ni sih, yang wajib sih kap sih, tang tu wajib. Amat ini dia ada sih setiap ni, tapi dia kan, dan. ก็ด่ากันนี่ก็ทั้งวงก็ทั้งวงต้องเนี่ยเบี่ยงเด้อก็เออเรื่องมุกด่ากันสองไหลไอ้ชิ้นเบี้ยสีชิ้นในวิญญาณไอ้ชิ้นอุปสรรคเนี่ยข้าเกินโตเกินนะอ่ะสกุปปี้จะไปเช่นนี้แล้วมึงยาวเลยด่ากันที่บ้านนี่ไปด้วยแม่งกุปปี้ถ้าเกิดอะไรได้มาเจอมาคงทำนิ่งเงี้ยนะว่าไอ้คนยิ่งต้องถกเส้นตัวเนี่ยมาจ่าได้ไอ้เตรียมได้ลามากันลงมาไอ้โตกิมเนี่ยไอ้ชิ้นลงมาจ่าเลี้ยวก็ไอ้เตรียมไอ้ยิ้มหันไม่เอาเลย
ಟ್ರೈನಿಂಗ್ ಮನೆ ಹೈನ ಇದ್ದೀನಿ ಏನಾದ್ರ ಜೀತ ಅದಲ್ಲ ಉಬ ಅದಕ್ಕೆ ಫಿಲ್ದಾ ತರ ಬೈತ ನಂಗ ದಿವಾಲಿ ಖಾಂಗ್ ಮೈ ಲೆವೆಲ್ ಹುಮಾಂಗ್ ತರಕ್ತರಿ ಐದಿ ಐದಿ ಹುಮಾಂಗ್ ಓ ತಾ ಬಮ ಯಾವರಮ್ನೆ ಅಕ್ತ ಕನ್ನಡ ಬೇಂಗ ಸಿ ಬಥಂಗಾನ್ ಬಜಾರ್ ಅದಗೆ ಇನ ಯುಂಬ ಉದ ಚೆಲ ಪರ್ಸ್ಪೆಕ್ಟಿವ್ ಲೋರೆ ದಾರಿ ಸದನ್ರ ಐ ನೋ ಇತೈ ಮಗಾಯಗ ಮಂಗೊಂದ ವಿಡಿಯೋ ಲೈವ್ ನಿ ಹುಮಾಂಗ್ ಓ ತಾ ಬನಿ ಮೈಜೆ ಓ ಅದನೆ ಐಯ ಹಂಗೈಜೆ ನೋ ಮೈತಿ ಮನ ಹಾಗೆ ಆದಿ ಮರಿ ದ ಮಂಗೊಂದ ವಿಡಿಯೋ ಲೈವ್ ನಿ ಐ ಕಾಮ್ ಚಬದ ಇತೈ ಮನ ಹಾಗೆ ಅದ ಯಾವನೆ ಮಂಗೊಂದ ตุจุงเลยตุจุงเลยตุจุงเยอะเนี่ยมาคงอํานิงไปได้ๆตุจุงเลยไอ้เนี่ยดิคอฟฟี่จิกาดิเข้าไว้เยอะมะนี่คอฟฟี่จิมเลยทักโตก็ซิงไซจิมคงอํามาเจลุเลยดิวิดีโอนั้นมาลามินเนี่ยแบบนี้ตุจุงเนี่ยหนูไอ้หนูเวเดอร์จิกาตาพี่จะจับได้ก็โดนเลยจิมาวะเนี่ยตุจุงเลยนามาให้มัน
ผมเฮาคือค่อยสุดปริ้นสุดได้สิลำบีจะลาแม่บ่ซักซาบ่บ่ให้เฮ็ดเพราะว่าเกิดมาแม่บ่อีหยังน่ะบ่ได้กันเนาะให้บ่ค่อยสุดเกาเลยอะจะว่าจะลาบ่ได้บางบ่บายไว้นี่ก็อีกายสู้บ่อย่านี่มันต่ําได้ให้ตาเลยให้กายสู้ชกสิมันต่ําได้มาตัวก็ลาแม่แต่ยามพะซอยสิสิว่าต้องสิติลงสิพะจะเลยแม่เอาลำบีเตรียมพะก็ลาแม่แต่ยามตรงว่าแม่ให้ตาเลยโฟโต้ก็กลับไปพะจะนี่บิวสิ ตั้งกระชังเงี้ยนี่นุ่มหลอกกูตัวแกไม่มาที่อาชีพเด็กก็ยืนนุ่มดีปลาแกนุ่มยืนยืนตามเลยสิสุดท้ายยังได้ยกเสร็จแล้วนักการที่ผมคนโน้นหลับไม่กับคนไหนแต่นักการที่ไม่กับคนโตยาเดียวยาเดียวแบบที่ดูกันเนี่ยยาเดียวเฮ้ยยาเดียวเฮ้ยโอ้ยาดีโตชิมากับคนเจ้านักการที่โตยาอีกเรื่องหนึ่งชีกิชาชินเกลียโน่มาประกาศชีกิลองตกตรงไหนบ้างงานนะ โอ้ยแต่ถ้ามุสลิมมีเรื่องดีต้องลงไปที่ไหนดีบ่ชีพอะไรโอ้ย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 โอ้
ꯂꯩꯕꯅꯤ ꯁꯤ 6 ꯃꯥꯔꯛꯇꯨ ꯂꯧꯔꯦꯀꯣ ꯁꯤꯁꯤꯅ ꯑꯦ ꯀꯦꯝ ꯁꯤꯗꯨ ꯕꯤ ꯀꯦꯝ ꯁꯤꯡꯒꯔꯗ ꯂꯩꯕꯅꯤ ꯁꯤ ꯀꯩ ꯕꯥꯕꯤꯁꯥ ꯕꯥꯕꯤꯁꯥ ꯕꯥꯏ ꯀꯦꯝ ꯑꯩꯅ ꯂꯩꯔꯦꯕ ꯁꯥꯕꯤꯅ ꯇꯧꯕ ꯁꯥꯕ ꯀꯨꯏꯅ ꯌꯥꯅꯤ ꯗꯥꯔꯤꯁ ꯀꯄꯥꯏ ꯑꯗꯨ ꯀꯔꯤ ꯃꯥ ꯑꯩꯒꯤ ꯕꯤ ꯀꯦꯝꯁ ꯁꯤꯛꯁꯤꯅꯗꯨꯁꯥ ꯃꯥꯅ ꯁꯤꯅꯦ ꯃꯦ ꯑꯩ ꯍꯥꯏꯗꯣꯔꯤ ꯒꯣꯄ꯭ꯔꯣ ꯗꯥꯔꯤꯁ ꯇ꯭ꯔꯥꯏ ꯑꯝꯇꯪ ꯇꯧꯋꯣꯅ ꯀꯔꯤꯗ ꯊꯦꯠꯄꯒꯤ ꯀꯔꯤꯗ ꯊꯦꯠꯄꯒꯤ ꯍꯥꯏꯇꯥꯔꯦ ꯃꯅꯨꯡꯒꯤ ꯕꯤ ꯀꯦꯝ ꯑꯣꯏꯅ ꯍ
Masih dah. Wow, jika gini saya dah. Mama kita tu. Nanti. Lai cengwin ni bapa. Kita kan sakit cengwin. Kaki pak ya, sakit kaki nampak apa? Si betul dia hang tua. Mana dinamik dia yang suka wang bapa. Kami ada mana overhead positive. Huhu, saya sih bapa. Ini wow ni. Kau jadi wow bapa. Aku cuma tinggal ini. Yang sih main ni. Sunah kan dia lekuk main. Gaya tadi kan dia blog atau tawre. Ada di bagi Rick sih, terawang ya. Kuat. Kami ram tisel lah, mikrofon ram tisel lekuk. Asik. Serang pot pura sah sah pelan ni. As video nampak. Pelan ni nanti lab ni. Jadi, kau video nampak, kau kong mana? Saya ngasih kena. Video nampak, saya suka awak tapi jadi. Main ni. 他们真不脱咖啡的，是脱咖啡的，不咋子。哎，朋友说弄的。头脑就很多事，冷皮些冷些，我感觉是。哎，冷皮些冷些，冷皮些冷些。买。我装货的。那来是有的。嗯。像我冷皮些，我先别的。没啊，没那个东西，没那东西。我冷皮些。没那东西，没那东西，先别弄来了。没啊，没啊。
อันนั้นไม่ใช่มันงั้มลามมันก็ได้เพย์บอกว่าอันนั้นจะพัดตุเรนไอ้เนี่ยเขาช่วงเดือนนุ่งเขาถ่ายอิมช่วงอันนั้นเขาชิลตุเรนเต้าเว่ยเขาปล่อยเขาเลยบอกว่าอันนั้นชิลตุเรนจะเต้าเว่ยช่วงเหลือชิลตุเรนที่ชิงอันนั้นก็มาเลยบอกตุเรนตัวเต้าเว่ยเหลือก็ที่ปวดเสียต้องถ่ายเอาตรงนี้ไปล่าสิตุเรนเต้าเว่ยไปรักขากันนะบอกก็ยุ่งมาเตะเขามาเลยช่วงกันที่เต้าเว่ยเฉลี่ยมาถล่มเดี๋ยวเต้าเว่ยเฉลี่ยมันก็ต้องมาเจ็บ
Yeah, it's like this. See, like I said, the light changes with the hand. For example, like say hand long. Oh, we don't see. For example, I'm going to go to the video. I'm going to go to the magic game. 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 I'm going to go to the magic game.การทำแบบดึงไปสักดึงไปแต่นี่ประมาณนี้ใหญ่เฮ้ยดอกเตอร์กี่เดือนเลยสุขีไลน์เนาะคุณก็ไลน์เจ้เซเรสมักจะบอกให้สุภาพเมื่อเต้นเมื่อไงมาเนี่ยมาเยาว์เอ็ดบุไอ้ดิสเปเชียลิสต์โอ้ยวันนี้นะอเมริกาสูรจุลเฮียบะอเมริกาสูรจุลเฮียบะโอริดะบราซิลมันจะอามูซีโอริกันตัดรีไมโครโฟนมันจะได้สิล็อกทัวร์อาเซียนเลยใช่ปั๊บโบราณจังปั๊บโบราณไอ้ชิวเลยที่เป็นตัวจังเสร็จเลยที่ที่มองมาเลยฐานนี้คือเกมใช่ไหมเนี่ยฮัลโหลจ้ากันได้เนี่ยแม่ผู้เชี่ยวชาญคนนี้ฮัลโหลเลยบอกว่าเที่ยงเที่ยงเนี่ยแต่ว่าผู้เชี่ยวชาญตั้งตัวจะเจอกันมาทั้งวิดีโอต้องเที่ยงเลยสิบ่แต่ตอนนี้วิดีโอจะจุลัยล่าสุดนั่นเป็น31นะครับแม่แล้วถ้าว่ามันทำได้ดีต้องอากาศสุดาเนี่ยก็แม่ผู้เชี่ยวชาญตั้งตัวจะเจอกันมาทั้งวิดีโอต้องเที่ยงเลยสิ